އައިކެއާގެ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ކުރިއަށް ގެންދާ ހާއްސަ ޕްރޮމޯޝަންތަކާ ބެހޭގޮތުން މައުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯއަށް ވަޑައިގެން އެބަ އިންނެވި ނާއިފާ ޖިހާދް، މެނޭޖަރ މި އައިކެއާގެ. ވަރަށް ބޮޑަށް މާކެޓިން މެނޭޖަރ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ ދެ؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ދެން މި ވަރަށް ދޮށީ ތަނެއް އެހެންނޫންތޯ؟ 23 އަހަރު މިހާރު ތިބޭފުޅުން ގުނަމުން ތިދަނީ. ދެން ހަމަ އަޅުމެންގެ ބެލުންތެރިންގެ ވެސް ހިތުގަ އުފެދޭނެ ސުވާލަކީ 23 އަހަރު ވެގެން ދިޔަ އިރުގަ ކޮބާތޯއޭ ކުންފުންޏަށް އައިސްފަވާ ބަދަލަކީ؟ ދެން މިހެން 23 އަހަރަކީ ފުދޭވަރަކަށް ދުވަސް ދެއްތޯ؟ މި އަޅުމެންގެ މި އައިކެއާ ފެށިގެން މިއައީ އަޅުމެންގެ އެމްޑީ އަދި ފައުންޑަރ ކަމަށްވާ މި ޑޮކްޓަރ އަބްދުﷲ ޒާހިރުގެ ވިޝަންއަކުން މި ރާއްޖެއަށް ލޮލުގެ މި ހިދުމަތްތައް، ލޮލުގެ ފަރުވާ، އެންމެ ފެންވަރު ރަނގަޅު ފަރުވާ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިބި ދިވެހިންނަށް ފޯރުކޮށްދޭން ބޭނުންވެގެން އުފެދިގެން އައި ކުންފުންޏެއް އައިކެއާއަކީ. ސޯ، މި ފުރަތަމަ ފެށިގެން މި އައީ 2003 ވަނަ އަހަރު މި އައިކެއާ ހުޅުވިގެން މި އައީ ލޮލުގެ ނަންބަރު ނެގުމާ އަދި މި ސްކްރީނިންގެ ހިދުމަތްތަކާ އެކީގަ އަދި އައިނު ހެދުމުގެ މި ހިދުމަތްތަކާ އެކީގަ. ދެން މި ހިދުމަތްތައް އިތުރަށް ފުޅާވެގެން އައިސް 2014 ވަނަ އަހަރު އައިކެއާ މިވަނީ ހޮސްޕިޓަލަކަށް ބަދަލުވެގެން ގޮއްސަ. އެއީ އަޅުގަނޑަށް ހީވަނީ އައިކެއާގެ މި ވަރަށް ބޮޑު މައިލްސްޓޯނެއް ހެން ދެއްތޯ؟ އެއީ އަނެއް ލޮލުގެ ނަންބަރު ނެގުމުގެ އިތުރުން ލޮލަށް ދިމާވާ އެކި އެކި ބަލިތަކަށް ފަރުވާ ލިބިގެން އެބަދޭ މި ދިވެހިންނަށް މި ހޮސްޕިޓަލަކަށް ބަދަލުވެގެން އައުމާ ގުޅިގެން. ދެން އަޅުމެންގެ ހިދުމަތްތައް ހަމައެކަނި ގްރޭޓާ މާލެ އޭރިއާއަކު ނޫން ހުންނަނީކީއެއް، ހަމަ ފުޅާކުރެވިގެން ގޮސް މިހާރު އައްޑޫގަ، ކުޅުދުއްފުށީގަ، ލާމު ސިޓީ އަދި އުނގޫފާރުގަ ވެސް އަޅުމެންގެ ހިދުމަތްތައް ފޯރުކޮށްދެމުން މިދަނީ. އެހެންވީމަ ވަރަށް ފުޅާވެއްޖެ އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ބަޔަކަށް ހިދުމަތްތައް ފޯރުކޮށްދެމުން ތިދަނީ. ދެން އައިކެއާއިން ތި ފާހަގަކޮށްލިހެން މި ފާއިތުވި 23 އަހަރު ތެރޭގަ ތަފާތު ހިދުމަތްތަކެއް ތިބޭފުޅުން އަންނާނެ ހަމަގައިމުވެސް ތައާރަފް ކުރަމުން. ދެން އެގޮތަށް މި ބައިވަރު ހިދުމަތްތަކެއް ތިބޭފުޅުން ތައާރަފް ކުރަމުން އައިއިރު ކޮބާތޯ ފާހަގަކޮށްލެވޭ މި ކާމިޔާބީއަކީ؟ ހޮސްޕިޓަލަށް ބަދަލުވެގެން އައުން އެއީ ވަރަށް ފާހަގަކޮށްލެވޭ ކާމިޔާބެއް. ދެން އައިކެއާގެ މި ހިދުމަތްތައް ފުޅާވުމަށް އަޅުމެންނަށް ދިމާވި އެންމެ ބޮޑު މި ސްޓެޕް ކަންނޭނގެ، ނެގުނު އެންމެ ބޮޑު ސްޓެޕް އެއީ. ދެން މިއާ އެކީގަ އަޅުމެން ހަމަ ވަރަށް ބައިވަރު ސަރޖަރީސްތައް ވެސް އެބަ މިހާރު ފޯރުކޮށްދެން. އެގޮތުން ބަލާނަމަ މި ދުވަސް ނުފުރާ މި ވިހާ ކުޑަކުދިންގެ ލޮލަށް އާންމުކޮށް ދިމާވާ ބައްޔެއް ކަމަށް ކޯނިއާއަށް ދިމާވާ މައްސަލަތަކަށް އާރްއޯޕީ ލޭޒަރ ޓްރީޓްމަންޓް ވެސް މިހާރު ފޯރުކޮށްދެމުން އެބަދޭ. ދެން ހަމަ އެއާއެކު ކެޓްރެކްޓް ސަރޖަރީސްއާ މި ސީ3އާރް ސަރޖަރީސް ވެސް އަޅުމެން އެބަ ފޯރުކޮށްދެން. ސީ3އާރް ސަރޖަރީސްއަކީ ހަމަ މި ލޮލުގެ ކަޅިއަށް ދިމާވާ މައްސަލަތަކުގަ ބޭނުންވާ ސަރޖަރީއެއް. އެހެން މި ކަހަލަގެ ހިދުމަތްތައް އެއީ ރާއްޖޭގަ ތިބެގެން ދިވެހިންނަށް މި އެ ފަރުވާ ހޯދުމަކީ އަނެއް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ދެއްތޯ؟ ވަރަށް މި ފަސޭހަވެގެން ދާނެ ބޭފުޅުންނަށް ވެސް. އެހެންވީމަ އަޅުމެން ވަރަށް ހިތްހަމަޖެހޭ އެ ތަކްލީފް ކުޑަކޮށްދީ ދިވެހިންނަށް މި ހިދުމަތް ފޯރުކޮށްދެވޭތީވެގެން. ދެން ލޮލަކީ އަޅުމެން އެންމެ ބޮޑަށް އެހެން ސަމާލުކަން ދޭންޖެހޭ އެއް ގުނަވަން ކަންނޭނގެ. ވަރަށް ބޮޑަށް ރައްކާތެރިވާންޖެހޭ ގުނަވަނެއް. ދެން މި ވޭތުވެދިޔަ ވިއްސަކަށް އަހަރު ދުވަސް ތެރޭގަ ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ ލޮލުގެ ސިއްހަތަށް ކިހާ ވަރަކަށް އާންމު ހޭލުންތެރިކަން ހުރިކަމަށް ފާހަގަކުރޭ؟ ނޫނީ އެކަމަށް ކިހާ ސަމާލުކަމެއް ދޭތޯ؟ ތި ދެންނެވި ލޮލަކީ ވަރަށް ނާޒުކު، އަނެއް އަޅުމެން ހަމަ އެންމެ ހުރިހާ ކަމަކަށް ވެސް ބޭނުންކުރާ ހިއްސެއް ދެއްތޯ؟ އެހެންވީމަ މި ލޮލުގެ އަސްލުގަ މި ފަރުވާތެރި ވާން އެބަ ޖެހޭ. ދެން އެހެންނަމަވެސް ކުރީ ޒަމާނުއްސުރެން އަޅުމެންނަކަށް އެހާ ބޮޑަކަށް ލޮލަކަށް މާބޮޑު ސަމާލުކަމެއް ނުއެއް ދެވޭ ކަންނޭނގެ ލޮލުގެ ސިއްހަތަށް ދެއްތޯ؟ އަނެއް ވަރަށް ބޮޑު ކަމެއް ދިމާވީމަ މި ޗެކްކޮށްލެވެނީ ކިހިނެއްތޯ މި ވެގެން މި އުޅެނީ ދެއްތޯ؟ ޗެކްކޮށްލާއިރު ބައެއް ފަހަރަށް ލޮލުގެ ސިއްހަތުގަ މި ދިމާވާ ބައެއް ކަންތައްތަކުގަ މި މާ ލަސްވެފަ ވެސް އެބަ ހުރޭ. އެކަމަކު މި ރެގިއުލާކޮށް ޗެކަޕް ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިހާރު އެކަމަކު ކުރިއާ އަޅާ ބަލާއިރު ދިވެހިން ވެސް ވަރަށް ބޮޑަށް ހޭލުންތެރިވޭ. ހަމަ މި ބެލެނިވެރިން ވެސް ކުޑަކުދިންގެ ލޯ ހަމަ މި ރެގިއުލާކޮށް އަނެއް ޗެކް އެބަ ކުރޭ. ދެން ހަމަ އަޅުމެން އަދިވެސް މި މަސައްކަތް ކުރަމުން މިދަނީ އިތުރަށް ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވެސް ކުރިއަށް ގެންގޮސްގެން ހަމަ މި ލޮލުގެ ފަރުވާއަށް އިތުރަށް ހޭލުންތެރިކުރުން. ދެން ފަށަމުން އަޅުމެން ފާހަގަކޮށްލިހެން އައިކެއާ މިވަނީ 23 އަހަރު ފުރިފަ އެހެންނޫންތޯ؟ ދެން 23 އަހަރު ފުރިގެން އައިއިރު ކޮބާތޯ އަހަރީ ދުވަހާ ގުޅިގެން ކަސްޓަމަރުންނަށް ހާއްސަކޮށް ރޭވިފައިވާ ހަރަކާތްތަކަކީ؟ 23 އަހަރާ ގުޅިގެން އަޅުމެން އައިކެއާގެ ހުރިހާ އައުޓްލެޓަކުން ސަންގްލާސަސް އަދި ފްރޭމް ބައްލަވާ ގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް 23%ގެ ހަމަ ބޮޑު ޑިސްކައުންޓެއް އެބަ ލިބިގެންދޭ. ދެން މި ޕްރޮމޯޝަން ކުރިއަށް މި ދަނީ މި މަހުގެ 6ކާ ހަމަޔަށް. އެހެން ޖޫން 6ކާ ހަމަޔަށް ހަމަ އައިކެއާގެ ހުރިހާ އައުޓްލެޓަކުން ވެސް 23% ޑިސްކައުންޓް ލިބިގެންދާނެ. އެހެންވީމަ ލިވާ މި އަވިއައިނެއް ގަންނަން ދާ ކަހަލަ. 6 ޖޫންއާ ހަމަޔަށް ފަރިޔާޒް އަދިވެސް އެބަ ޗާންސް ދިއުމުގެ. ދެން މި އައިކެއާގެ އަހަރީ ދުވަހުގެ ރީތި ފޮޓޯތަކެއް މި ފެންނަނީ. އެހެން ވަރަށް ކުލަގަދަކޮށް ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ ކުރިއަށް ދިޔައީ ތިބޭފުޅުން އަހަރީ ދުވަހާ ގުޅިގެން؟ އަޅުމެން ސްޓާފުންނާ އެކީގަ ހަމަ މި ސެލެބްރޭޝަންއެއް ކުރިއަށް ގެންދިޔަ. ދެން ޕޮލިހާ ގުޅިގެން އަޅުމެން ޓީމް ބިލްޑިން އަނެއް މި އިވެންޓެއް ކުރިއަށް ދިޔަ. ދެން އޭގެ އިތުރުން ހަމަ އައިކެއާގެ ހުރިހާ އައުޓްލެޓްތަކަށް ވަޑައިނަވާ ހުރިހާ ބޭފުޅުންނަށް، އަޅުމެންގެ އެނިވަރސަރީގެ 22nd މޭ. ދެން އެ ދުވަހުން ފެށިގެން ޕްރޮމޯޝަން ކުރިއަށް މި ދަނީ. ދެއްތޯ؟ ދެން އެ ދުވަހު އައިކެއާއަށް މި ވިޒިޓް ކުރި ހުރިހާ ކަސްޓަމަރުންނަށް އަޅުމެން ކުޑަ ހަދިޔާއެއް ވެސް އިންނާނީ އަރުވާފަ. ދެން އެއީ ދެން މި އަނެއްހެން ސެލެބްރޭޝަން އަދިވެސް ހަމަ މި މަސް ތެރޭގަ ވެސް ހަމަ އެކި ކަހަލަގެ ކަންތައްތައް ކުރިއަށް ދާނެ. ހުއްޓުމެއް ނެތް އެހެން. ދެން ތި ފާހަގަކޮށްލިހެން މިހާރު އައިކެއާގެ ހިދުމަތް ހަމައެކަނި ގްރޭޓާ މާލެ ސަރަހައްދަކަށް ނޫން މި ލިބެނީ، ރާއްޖެ ތެރެއަށް ވެސް ތިބޭފުޅުން މިވަނީ ހިދުމަތް ފުޅާކޮށްފަ. ދެން އައިކެއާއިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިހާރު ހިންގަމުންދާ މި ހޭލުންތެރިކުރުމުގެ ގޮތުން ހިންގަމުންދާ ހަރަކާތްތަކަކީ ކޮބާތޯ؟ ހޭލުންތެރިކުރުމުގެ ގޮތުން އަޅުމެން ހަމަ ސްކްރީނިން ޕްރޮގްރާމްތަކެއް އެބަ ކުރިއަށް ގެންދާ. އެ ދުވަސްވީ ބޭފުޅުންނަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާ މި ހޭލުންތެރިކަމުގެ ސްކްރީނިން ޕްރޮގްރާމްތަކާ އަދި ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ވެސް އަޅުމެން އަނެއް ސްކްރީނިން ޕްރޮގްރާމްތައް އެބަ ކުރިއަށް ގެންދާ. ދެން މި ސެޝަންތަކުގަ އަޅުމެން ހަމަ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ އިތުރުން ހަމަ ލޮލުގެ މި ސްކްރީނިން ޗެކަޕްއާ އެއްޗެހި ވެސް އަޅުމެން ކުރިއަށް ގެންދާނެ. ދެން ވަރަށް މި ގާތް ގުޅުމެއް އަޅުމެންގެ ކަސްޓަމަރުންނާ އަދި ރާއްޖޭގެ ކަންކޮޅުގަ ތިބި ހުރިހާ ދިވެހިންނާ ވެސް ބޭއްވުމަށް އަޅުމެން ހަމަ އަބަދުވެސް މަސައްކަތް ކުރަމުން މިދަނީ އެކި ކަހަލަގެ އިވެންޓްތަކާ، ކޮމިއުނިޓީ އެންގޭޖްމަންޓް އިވެންޓްތަކާ އެކުގަ ވެސް. ދެން މި އައިނު ވިއްކާ މިކަހަލަ ކަންތައްތަކުން ފެށީ ކުޑަކުޑަކޮށް އެހެންތޯ؟ މިއަދު ހޮސްޕިޓަލެއް ލޮލާ ބެހޭ ހުރިހާ ކަމެއް ތިބޭފުޅުން އެބަ ކުރެވޭ. ދެން ވަރަށް ބޮޑެތި ތަސައްވުރުތަކެއް ހުންނާނެ ކަންނޭނގެ ކުރިމަގަށް އެހެންތޯ ތިބޭފުޅުންގެ؟ ކޮބާތޯ ކުރިއަށް ހުރި ތަސައްވުރުތަކެއް؟ މި ކުރިން ވެސް ދެންނެވި ފަދައިން ލޮލަކީ ވަރަށް ނާޒުކު އެއްޗެއް ދެއްތޯ؟ އެހެންވީމަ އަޅުމެންގެ އަނެއް އަބަދުވެސް އަމާޒަކީ އަޅުމެންގެ ފެންވަރު، އަޅުމެންގެ ހިދުމަތްތައް އިތުރަށް އަދިވެސް ހަމަ ފެންވަރު ރަނގަޅުކުރުމަށް. މިއަދަށްވުރެން މާދަމާ އަޅުމެން ދޭ ހިދުމަތް ރަނގަޅުކޮށް ފުޅާކޮށް، އަދި މި ޒަމާނީ ޓެކްނޮލޮޖީއާ އެކީގަ މި އަންނަ ބަދަލުތަކާ އެއްގޮތަށް ހަމަ އެންމެ ފަހުގެ މެޝިނަރީއާ އެކު އެންމެ ގާބިލް ޑޮކްޓަރުންނާ އެކީގަ އެ ހިދުމަތްތައް ފޯރުކޮށްދިނުން. އެގޮތުގަ އަޅުމެން ހަމަ އަބަދުވެސް ދެމިތިބޭނެ. އަދި ހަމަ މި ވަރަށް ގިނަ ކަންކަން އެހެންތޯ ފާހަގަކޮށްފި، އަދި ހަމައެކީގަ ހުރި ފުރުސަތު ވެސް ފާހަގަކޮށްފި. ނިންމާލަމުން ކޮބާތޯ ފާހަގަކޮށްލާނެ ކަމަކީ؟ ނިންމާލަމުން އަޅުން ހަމަ މި އައިކެއާގެ ހުރިހާ ކަސްޓަމަރުންނަށް ވެސް ވަރަށް ބޮޑު ޝުކުރެއް އަދާކޮށްލަން ބޭނުންވޭ. އެ ބޭފުޅުން އައިކެއާގެ ހިދުމަތްތަކަށާ އައިކެއާގެ ޓީމަށް އެ ދެއްވާ ސަޕޯޓާއި މި ޓްރަސްޓް އެ ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ؟ އެހެންވީމަ އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. އާދެ، ހަމަ ތިބޭފުޅުން ތި ކުރައްވާ އެހެންތޯ ތި ދެއްވާ ހިދުމަތްތަކަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.